মাতিও না রে বা, আখতা ফোন আইছে, ইবার সারা এলাকার গরু সারা মরি যাইরা। ইন্ডিয়া থাকি বলে কি জাত বেমার আইছে। গরু মরিয়া একবারে মাঠ খালি। অউ আমি যাইয়ার বাড়িত, আমার দুইটা গরু রইছে, অউ গুনতায় বাজারো নিয়া বেচিলিতাম, বুঝছো নি? ও ভাই, আমার নু গরু দুইটা, আমার উপায় কিতা অইতো? যত পাও গরু অগুন ছাড়াও, আনালে বেড়া খাইবায়, নগদ 2 টেকা পাইলে নগদ পাইলিছো, বুঝছো নি? ইতা ধান্দা করিয়া অইতো না, নতুন কুনু ধান্দা বার করতে অইবো। খোঁজ আইবা, এখন কে গিয়া ফোন দিল? হ্যালো, কে বা? ও বা, টেকা এগুন ভাই, টেকা এগুন দিতায় উতায় না নি? ই কিতা কস বেটা? দিলাইমু বেটা, এর তুতা সব্বর কর। অউ দিকে একটা ধান্দা বার করছি দেখি। ওই, ওই, ইন্ডিয়া থাকি বেমার এখান আইছে বেটা, সারা গরু মরি যাইরা নু। ওই, আমার গরু দুইটাও বাজারো লইয়া যাইয়ার গি। হে? ইস রে বা, বেটির পাঁচটা গরু মরি গেছে নি? ইয়া মালিক। না, না, যত উপায় আমার গরু দুইটা নিয়া বাজারো বেচিলাই। তোর আর একটা মরি গেছে। আর রইছে কয়টা? একটা। আচ্ছা, আচ্ছা, রাখ। ইয়া, ই কি জাত বেমার আইলো? ও বা ভাই, হুনি যাও। কিতা অইছে বা ভাই? মাতিও না রে বা, আখতা ফোন আইছে, ইবার সারা এলাকার গরু সারা মরি যাইরা। ইন্ডিয়া থাকি বলে কি জাত বেমার আইছে। গরু মরিয়া একবারে মাঠ খালি। অউ আমি যাইয়ার বাড়িত, আমার দুইটা গরু রইছে, অউ গুনতায় বাজারো নিয়া বেচিলিতাম, বুঝছো নি? ও ভাই, আমার নু গরু দুইটা, আমার উপায় কিতা অইতো? যত পাও গরু অগুন ছাড়াও, আনালে বেড়া খাইবায়, নগদ 2 টেকা পাইলে নগদ পাইলিছো, বুঝছো নি? ও বা ভাই, এখন আমি আমার গরুগুন বেচমু কিলা? 2 দিন বাদে আমার গরুয়ে বাচ্চা দিতো, এখন আমি বেচলে দাম পাইমু নি? দূর মিয়া, আগে বাচ্চার চিন্তা করতে, আগে গাই অগু বাঁচাও। আর তুমার গরুয়ে ই যে বাটে খার দেখিয়ার, মনো অয় মরি যাইবো গরু ইগু অদ্য সদ্য। লগে লেদরও। অত লেদবো না নি বা, মরার টাইম আইলে ইতা গরুয়ে লেদে, বুঝছো নি? বেচিলাও দৌড়ো। ও বা ভাই, হুনি যাও রে বা। আমি এখন কিতা করতাম, আমারে একটু পরামর্শ দিয়া যাও রে বা। ও বা, এখন গরু ইগুন কিতা বাজারো লইয়া যাইতে পারতায় না নি? লইয়া গেছি না রে বা ভাই, কুনু সময় নু আমি। আচ্ছা, এক কাম করো, কথায় আছে না নি, ফালাই দেস্তে মরে দে। আমারে বিপদো ফালাইছো, অনো টেকা 500। গরু অগু অখন অনো থাকউক, আর আমার দুইটা লইয়া আইয়া একলগে বাজারো লইয়া যাইমুগি, বুঝছো নি? ও বা ভাই, আর এখান কথা নু। কিতা কইতে রে বা, সকাল কও, আমার গরু দুইটা আল্লা মরিয়া। ও বা ভাই, লস অই যার মনো অয় আমার। লস অইলে রে বাবা, দিলে আমার টেকা। না, না, তাও কি আর যাওগি রে বা ভাই, কিতা করমু আর? মনো কয় আমার লস অই গেছে, আইতে আইতে নি গরুটা মরি যায়। যাউক রে বা, তে তো আমি লাভ করি লাইছি। ইয়াকতা ধরি কিতা বেমার আইলো? আস্তা গাঁও বাজু সারা বুঝি গরু মরি যার। আমি তো আর খবর পাইলাম না। যাউক, তে লাভ করা ইতা সবতা ফালাই দেই, আর টেকা অগুন ফাড়ো লইলাই, মারে গিয়া কইতে অইবো, আইজ তো আমি লাভ করি লাইছি। কত বড় আড়ুয়া, গরু অগু থইয়া গেছে, যাই হউক, গেছে গি দেখা যাক। হ্যাঁ, এক লাভ অইছে, 1.5 লাখ টেকার গরু লইলাম 500 টেকা দিয়া। কত বড় আড়ুয়া, যাই গরু অগু লইয়া বাজারো যাইগি, ফুয়ায় গুয়া আইবার আগে। কিতা বা গরু, বালা আছো নি? আও, আমি তুমার এখন আপনজন আইছি। আও। ফুয়া দিকদারাটা তুলিলাই। ওই, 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 মিয়া, ওই, ওই, গরু জাগাত থো, জাগাত থো মিয়া। ও ভাই, অনো বও, গরু তুমি আর আত দিও না, গরু অনো থইয়া সুজা উবাও। তুমি ইতা কিজাত ডাকাতি আরম্ভ করছো আমার লগে? কিতা বেটা? সারা গাঁও আমি এক ঘর এক ঘর করি জিকাইয়া আইছি, কেউ কইলো তারা কেউর গরু মরছে না, মারেও জিকাইলাম, অইলো তুমার টেকা। তুলা বাজাইলো তুমার আর গরুটা পাইলাম না এনে। যাও মিয়া, আইজকু তুমারে আমি ছাড় দিলাম। ও মিয়া, আর এখান কথা ভাই, আও, হুনি যাও। ইতা বাটপারি কদিন থাকি আরম্ভ করছো? আমি কিওর বাটপারি করতাম বা? আরেকে ফোন দেও, এখন আমি তুমারটায় কইলাম। ইয়া রে ভাই রে, হারছিলাম তো তুলা লাগি আমার গরুটা খুয়াইয়া। 1.5 লাখ টেকার গরু, আর একটু সময় দেরি অইলে তো নিলায় গেনে 500 টেকা দিয়া। অত বড় বাটপারি করছো আমার লগে, উবাও, তুমারে আমি উচিত শিক্ষা দিমু। যাই বাজারেদি বার অইয়া, তুমারে দেখাইমু আমি কে।